แฟนคลับของพระเอก หล่ามาจากไสก่อนลูก ตัวเมืองอุดรจ้ะ ในเมืองอุดร อันนี้ได้ขันมาจากไสนะ มานำกันจ้ะ มานำกัน นี่ยังว่าขี่รถหยังมาเกาะ ขี่มอไซค์ ขี่มอไซค์พี่น้อง ขี่มอไซค์มา ขี่มอไซค์มาเพื่อสิมาหาพระเอกเฮาครับ แต่ว่าตอนนี้พระเอกเฮาไปข้างนอกอยู่ ได้หยังมาฝาก ได้หยังมาฝาก แหนมเนืองจ้ะ แหนมเนือง ใส่มาเบิ่งดู เบิ่งดู เบิ่งดู ว้า แหนมเนือง อยู่หม่องทางออก แสดงว่าพระเอกนึงแล้วมากินมันบ่เนี่ย ฮะ โอ้ แต่ว่าสิซื้อมาให้มันง่ายดี เต้ โอ้ พระเอกเฮาครับ รู้ว่าพระเอกมากินลาบ พระเอกมากินลาบ มากินอันนั้นนำเด้ ฮะ มากินแหนมเนืองบ่ สืบประวัติมาแล้วมันบ่เนี่ย อ่ะ เดี๋ยวพระเอกเขากำลังมาครับ อีกจักหน่อยนะครับ เพิ่นมาทางไกลครับพี่น้อง ห่างจากนี่ไปบ่แม่น 50 โลพุ้นเด้อ โอ้ เอาครับ เบิ่งว่าเพิ่นพ้อหน้ากันแล้วเพิ่นสิกอดกันบ่ อ่ะครับ พระเอกหนึ่ง ครับ มาแล้วครับ พอดีอัน สวัสดีครับ แฟนคลับเพิ่นมาจากอุดร อุดร แม่นครับ ครับ คือมาแต่เว็น เพิ่นขี่มอไซค์มาเด้ลูก ว่าหรอกครับ เพิ่นขี่มอไซค์มาเด้ เพิ่นเอาของมาฝาก เพิ่นอยากเห็นตัวเป็นๆ ตัวเป็นตอน นั่น อันนี้ เอ้า นี่ครับผม พ้อหน้าพ้อตากันแล้ว นี่บอกครับ แม่น ถูกต้องเลยครับ เอาพ่อเพิ่นกะ เอา กอดได้เด้พ่อบ่ได้ว่า เอาโอ้ย โอ้ โอ้ หน่อย เอา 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 แฟนคลับ แฟนคลับ เออ นี่ อีกคนหนึ่ง แฟนคลับ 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 นี่ ทั้งนอกจอและในจอครับ พระเอกเฮาครับ บอกไกลอะ ที่บอกว่าสิเอาไปหรือบ่ อยู่ไกลๆ นึงมันบ่ เพิ่นว่า เพิ่นบอกว่า เพิ่นว่ามันไกลๆ พะนะ ก็ได้ขี่มอเตอร์ไซค์มา ใส่ เอาหยังมาให้เพิ่นกับมอยเพิ่นตัว เออ แพมเพิร์สบ่ครับ ว้า เออ พระเอกนี่ครับ โอ้ แฟนคลับ อันนี้น้ำยาล้างหัวเทป อะหยังก่อน น้ำยาล้างหัวเทป บุ้ย โอ้ คือดีแท้ โอ้ เบิ่งครับพี่น้อง เพิ่นน้ำยาล้างหัวเทปด้วยนะครับ แต่ว่าเพิ่นว่ามื้อแลงเพิ่นสิบ่มาบักหล่ายอมบ่เนี่ย อันไหนบ่ เพิ่นว่าเพิ่นสิบ่มาบักหล่ายอมบ่เนี่ย อายเขาอยู่เป็นกายไงล่ะดิ บ่แล้ว พระเอกบ่ยอมแล้วเนาะ อันนี้สิกลับบ่หรือว่าอยู่ต่อ เอาคือกลับ เอาของ เอาใส่ของมาให้ เห็นอ้ายบ่ได้กินข้าวมื้อคืนนี่แม่ สิโตนเลยเอามาให้แต่เว็น อ้ายกินข้าวบ่อิ่ม โอ้ อีหล่าเบิ่งไลฟ์สดพร้อม เอาถอดแมสให้เราเบิ่งดู เร็ว เออ ถอดแมสให้เราเบิ่ง เออ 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 เอาแต่มื้อคืนนี่ เห็นเรากินข้าวบ่อิ่มสุด เท่ โอ้ เป็นจังได๋ วินรถหรืออยากอาย อยากอาย เพิ่นอยากอาย เพิ่นอยากอาย บ่ต้องให้เพิ่นอยากอาย บ่ต้องอยากอาย กันเองมากลูก กันเองมาก ครับ เอากราบ บ่ต้องกราบ จ้างให้อยู่ อยู่บ่นี่ บ่ รถจอดที่ไหน เออ สิไปปล่อยลม นี่ครับ เนี่ย พระเอกเราบอกว่า เราบ่ให้กลับแล้ว เราจะไปปล่อยลม เขาบอกว่ามีไก่อยู่ข้างโน้นย่าง ไก่รับแอดเลย เออ รับแอดก่อน เพราะมีคนรับตอนนี้เลย เอาหันเมื่อบ่รับ รับ นั่น นั่น เป็นจังได๋ เป็นจังได๋ แต่ว่าต้องให้เพิ่นไปเปลี่ยนเสื้อผ้าก่อน เพิ่นสิกลับมาใหม่อยู่ ครับ โอนทิปให้กลับมา เออ เอา นี่นะครับ บ่เห็น เดี๋ยวให้เพิ่นเว้ากันเด้อครับเด้อ พ่อสิไปทางอื่นแล้ว บ๊ายบาย เว้ากันเอาเด้อ ไปจีบสาวก่อนบัดนี้ โอเค โอเค